นี่แหละค่ะ ที่พวกเรามา 3,000 ฟุตแล้วนะคะ เกรชี นู่น เพิ่นสิลงไปพี่น้องเอ้ย เป็นเมฆหมอก โอ้ย กำลังมา กลับแล้วนะคะ สวยงาม สวยงาม ขอบคุณวันดีๆ ของเราวันนี้ค่ะ สวยงามมากเลยนะคะ เอาความสวยงามมาฝากค่ะ นะ สวยๆ งามๆ มาฝาก โอ้ย ท้องฟ้าเบิ่งพี่น้องจ๋า เนาะ งามคัก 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 งามนำกันบ่พี่น้อง งามคัก งามคัก อันนี้แซมเปิลซื่อๆ ได้นี่ งามคัก เราไปมาแล้ว เดินสะพานนะ เราเดินมาแล้ว จำเราเดินมาแล้วนะคะ เดินมาแล้วหมอก สวยงาม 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 ไม่หนาวเลยนะคะ เรากำลังลงรอรถนู่นพี่น้อง เมฆหมอกอยู่พุ้นได้ กะสินั่งรถรางน้อยลงไป ตะแล่นตะแล่นลงไปฮอดพุ้นแหละค่ะ มองบ่เห็นแล้วทางลงนะ เนาะ นี่แหละอากาศสภาพภูมิอากาศอยู่สวิตเซอร์แลนด์ เดี๋ยวก็แดด เดี๋ยวก็ฝน น้องฝนมา แต่มื้อนี้อากาศแจ่มค่ะ ฟ้าเปิดสวยมากๆ เลยค่ะ แจ่มจรัส งามเลยพี่น้องจ๋า งามคัก งามคัก เอามาฝากค่ะ เอามาฝากพี่น้องค่ะ สวยๆ งามๆ นี่แหละ ชาวครีเอเตอร์ไปไสก็เอามาฝากกัน แบ่งปันกันเนาะค่ะเนาะ งามหลายพี่น้องจ๋า เว้าบ่อยากเว้าบ่ออก มันงามคัก มีฮอดนกฮอดกาเนาะค่ะเนาะ เขาเจ้าก็มาบิน เด็กน้อยก็มาเที่ยวนำกันนี่แหละ งามคัก งามคัก กำลังเบิ่ง เมื่อกี้นี่เบิ่ง บางหันเห็นอยู่ค่ะ เห็นภูเขาอยู่ทางนั้นเนาะ แล้วก็ เมฆเพิ่นมาบังเนาะ ปูนหนทางลงน่ะ สั่นกิ่งดิ่งกิ่งดิ่งลงเด้อค่ะเด้อ นะ สั่นกิ่งดิ่งกิ่งดิ่งลง เอา เดี๋ยวก็บ่เห็นแล้วค่ะ ภูเขา เดี๋ยวก็มองบ่เห็นแล้วนะ พวกเราก็จะได้เวลา เดี๋ยวก็ได้ลงไปข้างล่างแล้วนะคะ ขอบคุณที่รับชมทุกคนนะคะเด้อ ขอบคุณหลาย อ๋อ เอามานี่จักหน่อย เอามานี่จักหน่อยนะ งามคักเนาะค่ะเนาะ งามคัก งามนำกันบ่พี่น้อง งามนำกันเนาะ ผู้เพิ่นมาเที่ยวก็ใจดีเหลือเกินมื้อนี้ มื้ออื่นก็ทำงานคือเก่าจ้า สวัสดีค่ะพี่น้องทุกคน เอาสวยๆ งามๆ มาฝากนะคะ ขอบคุณมากค่ะที่รับชม